이게 음악을 오래 틀면 인스타 라이브가 꺼지나 봐요. 다시 키면 되지 뭐. 이름이 들리면 언제라도 여기서 기다릴게. 예뻤던 우리의 얘기가 머물던 이곳에. 맞아요. 진짜 은 높다. 여러분 이 노래가 은근히 진짜 높아요. 음역대가 불러보시면 알 거예요. 잘 안 돼? 저도 좋아하는 노래입니다. 이런 듀엣 곡 불러보고 싶다. 저랑 잘 어울릴 것 같은 가수 있나요? 듀엣을 한다면? 나이랜데이? 미리 말할게 사과는 안 해. 아무 말 없이 너 후회 안 해. 다 관심 없잖아 친구야 뭐야. Oh you know what to do. 피곤해 그만 오늘은 놔줘. 더 이상 반복하기 싫어. 또 다 내가 나빠. 아마 그래 난 널 미워하나 봐. 사랑이 잘한다 떠올려봐도 피부를 부비고 안아봐도 입술을 맞춰도 참 생각대로 되지 않아. 웃긴 것 같아 돌려버렸고 서로 모른 척해도 이제와 우리가 어떻게 다시 사랑 같은 걸 하겠어. 다섯 번째 미안하단 말이 이젠 너에겐 지겨운 건지 마지막일 거란 예감이 들어. Oh, you know what to do. 이건 내가 오늘 하루 종일 그린 저녁은 분명하냐. 널 보면 자꾸 네 안에 내가 보여서 이제 내가 싫어. 사랑이 잘한데 떠올려봐도 피부를 부비고 안아봐도 입술을 맞춰도 참 생각대로 되지 않아. 웃긴 것 같아 되돌려버렸고 계속 모른 척해도 이제와 우리가 어떻게 다시 사랑 같은 걸 하게. 집에 거의 다 와가니 어떤 게 들어가. 있잖아 이제 더 사랑하지 않는 것 같아. 아. 사랑이 잘한데 떠올려봐도 피부를 흡이고 안아봐도 입술을 맞춰도 참 생각대로
일어나 웃긴 것 같아. 되돌려보려고 서로 모른 척해도 어제와 우리가 어떻게 다시 사랑 같은 걸 하겠어. 시크릿스토리? 시크릿 여러분 혹시 라이브 갑자기 꺼지더라도 이거 음악을 많이 틀어서 꺼진 거니까 놀라지 마세요. 이 노래도 녹음하고 더 좋아졌던 노래. 그저 잠시 눈을 감아볼래 나. 깨고 싶지 않은 꿈만 같아 넌 아마 눈 뜨면 사라질 것 같은데 그냥 꿈이었다고 그렇게 믿어야 할까. 사투리건 있었던 안녕이란 말 며칠 밤을 고민해 겨우 꺼낸 그 말에도 어색한 웃음으로 인사하던 너 생각만으로 잠 못 드는 나였었는데 장난스럽게 얘기한 내 비밀 이야기 자꾸 네가 생각나 솔직히 뱉은 그 말 변하지 않을 것 같았던 우리 이야기 멀어져 가는 아쉬운 기억들이 눈부시게 빛나던 너와의 모든 순간 내 그려보고 내 여전히 아름답게 비추던 저 하늘의 별마저 여전히 그 자리에. 참 우리 노래는 가성이 많은 것 같아. 눈을 뜨면 사라질 것 같은데 그냥 꿈이었다고 그렇게 믿어야 할까. 조용히 건넸었던 잘 가라는 말 며칠 밤을 고민해 겨우 꺼낸 그 말에도 나만큼 아프지는 않을 것 같아 눈물이 나서 잠 못 드는 나를 아는지 장난스럽게 얘기한 내 비밀 이야기 자꾸 네가 생각나 솔직히 뱉은 그 말 변하지 않을 것 같았던 우리 이야기 멀어져가는 아쉬운 기억들이 너와 함께 걸었던 그 시간 속에서 모든 게 살아 숨쉬는 것 같아 포근히 나 안아주었던 너의 그 손길마저도 아직 난 느낄 수가 있는데 내 조망한 이 계절에 혼자 남아서 익숙한 이 공간에 널 그려보았어 눈물여야만 했는지 난 모르겠지만 너로 가득한 행복했었던 그날 눈부시게 빛나던 너와의 모든 순간 매일 그려보고 내 여전히 아름답게 비추던 저 하늘의 별
여전히 그 자리에. 다음 꽃점 신청해 주셔가지고. 수정님이 전부 부르는 러블리즈 노래는 전에 듣던 노래와 다른 맛이 있어서 좋네요. 아 그래요? 어떤 맛인가요? 저 혼자 부르는 러블리즈 노래는? 이 노래도 좋지. 러블리즈 진짜 높은 노래 불렀구나. 높은 노래만 불렀어요. 물론 그 속에 저음도 있지만. 언젠가는 전하겠다고 소중히 간직해온 주머니 속 편지는 네 모서리 끝이 조금 닳았어. 어색하게 인사를 나누고 입술만 다싹이라 말 하지 못하고 오늘도 돌아서 작게도 담아 점점 자라다 내 안에 꽃 피운 널 어떡하면 좋을지 난 답을 모르잖니. 꽃잎에 너를 물어봐 분홍빛 물이 들린 밤 날 좋아한다 한입도에 흩날리는 맘 쌓여가는 말 중에 소중한 한마디 건네. 사실은 말야 나는 너를 좋아해. 아까 이거 노래 부르다 호흡 연습이 될 것 같아요. 하도 가상이 많아가지고. 꽃잎에 물든 꽃대 나의 꽃대 너에게 줄게. 쉼 없이 자라 점점 커져가 가득히 드리운 너 어느샌가 조금씩 바람만 보도 날 들키고 싶어. 내일 혼자서 꽃잎에 너를 물어봐 분홍빛 물이 드는 밤 날 좋아한다 한입도에 큰 날리는 밤 쌓여가는 말 중에 소중한 한마디 건네. 사실은 말야 나는 너를 좋아해. 저 꽃송이처럼 진짜 러블리즈 노래 부르니까 막 콘서트 했거나 막 해외 투어 갔거나 이때 생각난다. 무대했을 때 생각이 나네요. 진짜 노래의 힘이다 이게. 그 당시에 불렀을 때 그 기억이 나네. 수정이도 솔로콘해요. 하면 여러분 와주실 거예요, 다들? 올 거예요? 오면 할게요. 헬로. 당연히 가야죠. 코인 불러드릴까요, 여러분? 아이유 선배님?
강자에게 더 세게 I love candle 과감할수록 주색의 on my table I'm sorry 세상이 원래 불공평해 서러럽게 재밌지 Now I move, I move, I move, I move, I move, go ahead Gobji in no chiro chag petal got to the socks and runs the wish pum the yeah kikura got taba marajo worth bonajo no kiss on this about again next we got all the copper fine famous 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 on our head it's no room틀어드릴게요. 이것도 너무 좋아요. 이거 아마 승강길라 OST였을걸요? 어, 앨리스 나의 별도 녹음을 하셨다고 들었는데 쏠린 목소리로 부르는 거 들어보고 싶어요. 나의 별이요? 저희의 데뷔곡이 될 뻔한 원래는 저희의 데뷔곡이었죠. 잠깐만 이거 맞아? 인트로 이거 아니었는데 아 근데 생각난다 연습생 때 생각나 어두운 밤 하늘을 켜 두려운 꿈이었던 아 여기도 바뀌었네 소중한 어 뭔가 막 잠깐만 두근두근 내 가슴이 자꾸 떨려와 두근중 다가오는 너를 볼 때마다 이런 느낌 어색해 모른 척해 봐도 온통 네 생각뿐이야 내게 너뿐이야 난 말보다 짙하게 나를 바라보던 그 눈빛 나밖에 서로 감추었던 마음들 아다보면 언제나 내 곁을 지켜줄래 그대는 나의 별 어두운 밤하늘을 켜 두려운 뿐이던 내 가슴 속에 빛이 되준 너 이제는 내 곁에 너와 함께
소중한 기억들 뿐이야. 그대는 단 하나의 별, 그만 the only one. 그대는 너에게 상대고 싶어. 꿈 같은 시간 너와 함께 소중한 기억일 거야. 이런 기분 처음이라 모른 척해 봐도 온통 네 생각뿐이야. 넌 내 거야. 랑 말보다 짜릿하게 나를 감싸 안아주던 네 꿈에 안겨 서로 감춰왔던 마음들에 답하냐. 이 노래가 데뷔곡이 될 뻔한 건가요? 네, 이 노래 안무랑 다 있었어요. 가슴 속에 빛이 되는 나 다시 만난 세계 같은 느낌이네요. 맞아. 약간 그런 느낌이었어. 근데 많이 좀 바뀌었다. 두려운 뿐이던 내 가슴 속에 여기도 원래 이 멜로디가 아니었거든요. 아무튼 약간 에이핑크 선배님 같은 느낌이었어요. 어리워 잠들고 싶어 나 함께 약간 그대에게 같다. 제목이 뭐예요? 나의 별이요. 그룹의 컨셉이 진짜 확 바뀌었었네요. 이 노래에서 캔젤러브로 간 거면. 맞아요. 원래 약간 에이핑크 선배님 같은 느낌이었거든요. 근데 갑자기 뭔가 데뷔 직전에 갑자기 캔젤러브 같은 느낌으로. 저는 약간 연습생 내내 에이핑크 선배님 같은 느낌으로 나오겠구나 라고 생각했거든요. 저희도 그걸 저희까진 아니고 그때 워낙 다른 연습생 친구들도 많았어서 저는 약간 그렇게 생각했어요. 언니 여기 누나요. 놀자. 어딘데요? 여기도 눈 오나? 여긴 눈이 안 와요. 제가 좋아하는 노래도 들어드릴게요. 집이에요? 네. 달리다. 지금 서울과 인천은 맑음. 맞아. 자꾸 손이 가게 가게 한 무슨 노래죠? 레드벨벳 선배님의 In and Out. 당신은 록을 좋아합니까? 록이요? 네, 록. 모던 락 좋아해요, 모던 락. 수채화 틀어달라고요? 수채화도 명곡이지. 수채화는 가사도 진짜 좋은 것 같다.
데스티니가 제일 좋았다고요? 나는 뭐가 제일 좋았지? 근데 저희 노래 다 명곡 같아요. 느낀 적 있나요? 좋아하는 거 말하지 않아도 내 마음 알고 있겠죠. 항상 곁에서 날 웃게 한 그대, 내 모든 순간을 특별하게 만들어줘. 저는 워낙 노래 부르는 걸 좋아해가지고, 진짜 그래서 항상 콘서트 할때 너무 즐거웠던 것 같아요. 그냥 노래 부르는 게 재밌어서, 무대하는 게 재밌어서. 춤추는 거 좋아하고, 노래하는 거 좋아하고, 무대를 좋아해서. 가수가 천직이신 듯? 그런가요? 그런가 봅니다. 요즘 데뷔 때 노래부터 올리비아 때까지 계속 듣고 있어요. 감사합니다. 저녁 드셨나요? 네, 먹었어요. 볼게요. 소극장은 몇명 정도 들어올 수 있나요? 몰라요. 언니 노래 부르는 거 끝나면 질문 타임 가지자. 질문 타임? 질문 있으신가요? 궁금한 거 많아요? 궁금한 거 뭔데요? 유튜브는 안 하시나요? 유튜브는 저 공식적으로 컴백하면 아마 그때 같이 할것 같아요. 자작곡 새로 내주시나요? 네, 계속 만들 거예요. 개인 유튜브 생각 있어요? 네, 할 겁니다. 점액추요? 따뜻한 국물? 요리? 따뜻한 요리인데요.
활동하실 때 스케줄 한 번도 빠진 적 없으시죠? 그럴걸요? 컴백 일정은 스포 안 되나요? 기다리다 현기증 날 것 같아요. 정확히는 말은 못 해드리겠지만 최대한 빨리 나올 테니 기다려주세요. 어디 가지 마시고 기다리면 좋은 보상이 올 겁니다. 지금 자작곡 스타일이 조각다리 슬픔이면 다음 자작곡의 스타일은 어떤가요? 저 한 세 곡 만들었는데 세 개 다 다른 것 같아요. 일부러 좀 다르게 만들려고 하고 있어요. 좀 비슷하기 싫어서. 돈 버는 승리한다. 제 말이 그 말입니다. 매일매일 스밍 돌려줄게요. 감사요. 가슴 속에 빛이 되셨나. 최초의 수정량 미니 일찍 기다리고 있겠습니다. 좋아요. 음원 음반 다 삽니다. 감사합니다. 타가수 곡 주실 생각도 있나요? 네! 있어요. 네 생각 뿐이야 뿐이야란 말보다 슬프게 내가 좋아하는 노래들 틀어야지. 팬명도 생각해 두셨나요? 팬명 뭐 할까요? 수정과식해? 어? 수정과식해? 우리 식혜 되는 건가요? 식혜들?
난 좋다. 팬덤 명 신박하다. 식혜들 오 좋다. 뭔가 저희들이 식혜 인생 뭔가 구수한 느낌인데요. 친근감 있다. 좋다. 식혜 귀엽다. 내 방구석을 와인바로 만드는 방법? 아예 와인바로 만들어 볼까? 식혜들 좋은데요? 제 방구석을 와인바로